นี่คือเป็นภาพอ่างเก็บน้ำห้วยหินตาดในตอนบ่ายมื้อนี้ ผู้ข้ามาบริเวณอ่างเก็บน้ำห้วยหินตาด หม่องนี้คือคาเฟ่เด้ คาเฟ่พี่ติมหรือว่าคาเฟ่อาจารย์ติมกับหม่องนี้ ตอนบ่ายมื้อนี้ผู้ข้ามาบริเวณคาเฟ่อาจารย์ติมละหม่องนี้ หรือว่าอ่างเก็บน้ำห้วยหินตาดละหม่องนี้ เขาเจ้าปลูกหญ้าคักได้ หม่องนี้เป็นอันรีสอร์ท รีสอร์ท เขาเจ้าเว้าก็แม่นได้ รีสอร์ทก็แม่น หรือว่าคาเฟ่ก็แม่นหม่องนี้ คาเฟ่อาจารย์ติมละหม่องนี้ ไผมานอนก็ได้เด้ บริเวณนี้ บริเวณนั้น อ่างเก็บน้ำห้วยหินตาด หรือว่าคาเฟ่พี่ติมอันนี้ นี่ก็เป็นภาพอ่างเก็บน้ำห้วยหินตาด บ้านอ่างนะ หม่องนี้ก็หม่องหลับหม่องนอนได้ แขกบ้านแขกเมืองมาก็มานอนนี่แหละนี่ มีสามหลังนี่แหละนี่ มาหลับมานอนนี่แหละ ตอนบ่ายมื้อนี้ผู้ข้าเอาภาพรีสอร์ท รีสอร์ทพี่ติมละหม่องนี้ รีสอร์ทพี่ติมอยู่บ้านนาอ่าง ตำบลนาตาลล่ะนี่ ไผมาเที่ยวมานอนก็ได้แถวๆ นี้ นี่บริเวณเนี่ยหม่องนอน หม่องหลับหม่องนอนล่ะนี่ คาเฟ่พี่ติม หม่องนี้เขาเรียกว่าคาเฟ่อาจารย์ติมล่ะนี่ บรรยากาศคักได้ เบิ่งแล้วก็เป็นภูเขาได้ทางหน้า ทางหน้า เป็นภูเขา เป็นเดิ่นหญ้าไปนี่ได้ หม่องเขาเจ้าปลูกหญ้าไว้นะหม่องนี้ หม่องคาเฟ่เพิ่นนี่ ในเข้าไปสิเป็นร้านอาหารได้ ในป่า เป็นป่าเนี่ยนี่ ป่านี่เข้าไปแล้วสิเป็นร้านอาหารได้ ร้านอาหารอาจารย์ติมเดี๋ยวในเข้าไปนี่ คาเฟ่เพิ่นละ กลางคืนมาก็เป็นไฟฟ้าแจ้งหมดได้ เป็นไฟระยิบระยับในบริเวณคาเฟ่อัน หรือว่าอ่างเก็บน้ำห้วยหินตาดนี่ล่ะนี่ ค่ำมาสิแจ้งหมดได้ มีแต่ไฟได้ ไฟระยิบระยับนี่ล่ะ คือคาเฟ่ คาเฟ่รีสอร์ทอาจารย์ติม หรือว่าพี่ติม บ้านนาอ่าง ตำบลนาตาลล่ะนี่ แขกบ้านแขกเมืองไผมาเที่ยวมาชมก็มาเที่ยวมารีสอร์ทก็มานอนได้หม่องนี้ล่ะ หม่องหลับหม่องนอนกันนี่ เป็นกระโจมแหลมๆ แบบนี้ล่ะนี่ มานอนเป็นบ้านพักตากอากาศของอาจารย์ติมละหม่องนี้ ไผมาหลับมานอนก็นอนนี่ได้นี่ล่ะ เนี่ยบ้านพักตากอากาศห้วยหินตาด บ้านอ่าง รีสอร์ทอาจารย์ติมละหม่องนี้ ตอนบ่ายมื้อนี้พามาเบิ่งทิวทัศน์สวยงามเนาะ มีสนามหญ้าเด้ เพิ่นปลูกไว้คักแท้พุ้น เขียวคักแท้ สนามหญ้าอันพี่ติมหรือว่าอาจารย์ติมล่ะนี่ บ้านอ่าง ตำบลนาตาลล่ะ ทิวทัศน์คักเด้ มีไฟฟ้าระยิบระยับได้ ค่ำมาแล้วบริเวณนั้น สนามหญ้าเพิ่นนี่ รีสอร์ทเพิ่นนี่ รีสอร์ทอาจารย์ติม บ้านอ่าง มีอาหารตามสั่งได้ อาหารตามสั่งมีคู่อันได้ นี่ล่ะ รีสอร์ทพี่ติม บ้านอ่าง ตำบลนาตาล